เกิดอีหยังขึ้นกับเอฟซีน้องอ๊ะอาย สกุณาพร จนบอสนก พงศกร ได้ออกมาโพสต์เบรกกะทันหัน พ่อเอ๊ะทนบ่ได้จึงเข้ามาคอมเมนต์ให้กำลังใจแบบรัวๆ ทักทายสบายดีเอฟซีแฟนคลับทั้งสองฟากฝั่งแม่น้ำของ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว พบพ้อกันคลิปนี้ท่านผู้ชมเอฟซีแฟนคลับ บ่แม่นเฮาพากันตกข่าวหรือบ่เนาะ ก็ได้ยินแว่วๆ อยู่ท่านผู้ชมเอฟซีแฟนคลับ คือแย่งกันชิงดีชิงเด่น อยากจะเป็นเอฟซีของน้องอ๊ะอาย สกุณาพร มื้อสองมื้อที่ผ่านมานี่ละท่านผู้ชม บางคนก็ว่ายกยอปอปั้นแต่หัวหน้ากลุ่ม ยกยอปอปั้นแต่ผู้นั้นผู้นี้ ทั้งๆ ที่อยู่ในกลุ่มก็หลายคนหลายร้อยชีวิต ที่สนับสนุนซัพพอร์ตเงินมาลงมาลัยให้ลูกสาวอ๊ะอายว่าซั่นเด้ แล้วก็มีการโพสต์ การแขวน การแขวะกันไปแขวะกันมา ท่านผู้ชมเอฟซีแฟนคลับ สรุปรวมแล้ว หลายคนยังแยกแยะบ่ได้ว่าสิ่งที่ตนเองกำลังเฮ็ดอยู่เฮ็ดเพื่อไผเนาะ คนนี้ก็ว่าข้อยเฮ็ดเพื่ออ๊ะอาย คนนั้นก็ว่าข้อยเป็นเอฟซีอ๊ะอาย พยายามผลักดันตัวน้องอ๊ะอาย แต่สัมผัสว่ามาเกาะผิดทะเลาะวิวาทกันเป็นเรื่องเล็กๆ เรื่องน้อยๆ เนาะ ความจริงมันสามารถปรับตัว ปรับความในใจเข้าหากันได้ ท่านผู้ชมเอฟซีแฟนคลับ ซึ่งจะบ่ขอเอ่ยถึงผู้ใดก็แล้วแต่ คันถ้าผู้ใดอยู่ในกลุ่มบ้านฮักของน้องอ๊ะอายก็คงจะเข้าใจกันดีเนาะ หลายคนก็รู้สึกว่าน้อยอกน้อยใจ โอ้ มาลัยก็เป็นของข้อยก็มีส่วนร่วมให้อยู่เด้ล่ะ แต่ว่าเป็นหยังคือไปยกยอปอปั้นแต่คนนั่นแหละ คนนี่แหละ มันคือว่ารู้สึกน้อยเนื้อต่ำใจเนาะ ท่านผู้ชมเอฟซีแฟนคลับ เฮาจงตั้งมั่นว่าเนาะ หลายคนหลายบ้าน หลายพ่อหลายแม่มาโฮมกัน แต่เป้าหมายของพวกเฮาก็เหมือนมือของเจบ่าวลาวแหละนี่ 10 นิ้วนี่นะ 10 นิ้วเป้าหมายก็คือไปรวมตัวกันอยู่ที่ตัวน้องอ๊ะอาย เพราะฉะนั้นคนนี้ก็มีความหวังดีต่ออ๊ะอาย คนนั้นก็มีความหวังดีต่ออ๊ะอาย บางครั้งคนนั้นอาจจะเฮ็ดบ่ถูกใจเฮา เฮาก็ต้องได้อดได้ทนเอา บางครั้งเฮาก็อาจจะเฮ็ดละล่าละล่วง ล่วงเกินอีกผู้หนึ่ง อีกฟากฝั่งหนึ่ง เฮาก็ต้องได้อดได้ทนสู้เอา เฮาเฮ็ดเพื่อเป้าหมายเดียวก็คือผลักดัน และสนับสนุนซัพพอร์ตน้องอ๊ะอาย สกุณาพรเนาะ การที่เอฟซีแฟนคลับมาทะเลาะผิดเถียงกัน ผู้นั้นก็โพสต์แขวะผู้นี้ ผู้นี้ก็โพสต์แขวะผู้นั้น คนที่ลำบากจิตลำบากใจก็คือลูกสาวอ๊ะอายนั่นเอง ท่านผู้ชมเอฟซีแฟนคลับ จนเฮ็ดให้บอสนก พงศกร เบิ่งแล้ว โอ้ มันคงจะหนักไปหน้า บอสนก พงศกร ก็เลยยื่นมือเข้ามาเป็นตัวกลางเนาะ เป็น เขาเอิ้นว่าใจกลาง ให้มันคลี่คลาย บอสนกก็เลยออกมาโพสต์ว่าแบบนี้เนาะ แม่ๆ พ่อๆ ว่าซั่นเด้ อย่าพากันแยกฝั่งแยกฝ่ายกันเลยครับ โพสต์ใส่กันไปมา บ่มีแนวดีหรอกครับ ว่าซั่นเด้ เจตนาก็ฮักอีหล้าคือกัน คนเฮาบ่ได้อยู่ถึง 100 ปีดอก มีปัญหากันก็แค่ขอโทษกัน ให้อภัยกัน มันเป็นผลดีกับแม่ๆ พ่อๆ และตัวอีหล้าน้อยพร้อม โอกาสอภัยบ่ให้กันเวลานี้ จะให้กันตอนใดเวลาใดครับ โพสต์แล้วก็ตั้งคำถามไปนำ ท่านผู้ชมเอฟซีแฟนคลับ แล้วพวกเจ้าฮู้บ่ เอฟซีแฟนคลับมาคอมเมนต์นี่ อุ้ย ตั้งมาเกือบ 200 คนกดแชร์ไปเกือบ 30 แล้วที่สำคัญคนมากดโป้กดไลค์ให้น่ะ เกือบ 2,000 และหนึ่งในนั้นก็จะมีคนคนหนึ่งนั่นก็คือน้องอ๊ะอาย สกุณาพร เข้ามาส่งอีโมจิแบบคือไห้เสียใจแบบนี้ แบบยกมือนะนี่ คืออ๊ะอายยกมือแบบนี้ ลักษณะคือขอโทษผู้ใดบ่ฮู้ แล้วก็มีอีกผู้หนึ่งก็คือบรมครูจากระเบียบผู้ใดท่านผู้ชม นั่นก็คือพ่อเอ๊ะนั่นเอง ได้ออกมาคอมเมนต์ว่า แม่นความลูกชายข้อยเด้อพี่น้อง ผู้เป็นทุกข์คือคนกลาง ว่าซั่น บอสนก พงศกร ก็ได้มาตอบทันทีว่า อีหล้าครับพ่อ ว่าซั่นเด้ เฮาควรสนับสนุนและให้กำลังใจซึ่งกันและกัน เพราะเฮาทุกคนล้วนต้องการความฮักและความเข้าใจ กำลังใจทุกคนนะคะ ว่าซั่นเด้ คนนี้ก็มาคอมเมนต์ว่า แม่นความลูกนกเว้า จะให้เห็นด้วย ว่าซั่นเด้ รักจ๋าพ่อจ๋า ว่าซั่น คนนี้ก็บอกว่า สำหรับแม่ต๊อก ไม่มีคำว่าแตกแยกแน่นอนจ้ะ ถ้าใครรักลูกชายแม่ก็รักหมดทุกคนเลย เพราะความสุขของลูกชายต้องมาก่อนเป็นอันดับหนึ่งเสมอ ว่าซั่นเด้ คนนี้บอกว่า อย่าทำเกินคำว่า FC บางคนคิดว่าให้จะทำอะไรก็ได้ ไม่ดีนะ ว่าซั่นเด้ คนนี้บอกว่า เว้าแม่นค่ะ สิ่งใดบ่เข้าใจ เว้ากันคุยกันดีกว่าเนาะ ว่าซั่นเด้ ต้องเข้าใจคนหมู่มากนะคะ ทำอะไรส่วนรวมต้องเห็นใจคนอื่นด้วยค่ะ ต้องใจกว้างๆ นะคะ FC ท่านผู้ชม FC แฟนคลับ มันมีเป็นร้อยๆ คอมเมนต์ แต่ว่าเจบ่าวลาวหยิบยกเอามาเล็กๆ น้อยๆ เนาะ ก็คือทุกคนก็น่าจะฮู้เค้าโครงแล้วล่ะ 2-3 วันนี้เนาะ ก็มีทั้งพ่อฮักคนหนึ่งน่าจะเป็นเรื่องนี้นี่ล่ะ เพิ่นเอามาลัยไปให้ลูกสาว แล้วก็ได้กอดได้จับมือถือแขนกัน แล้วก็มีคนไปโพสต์ โอ้ พ่อฮักคนนี้ดีหลายแนวนั้นแนวนี้ที่ช่วยซัพพอร์ตน้องอ๊ะอาย สกุณนพร มาแบบบ่ขาดสาย น่าจะเป็นตัวนี้หรือบ่ จึงเฮ็ดให้ FC บางคนรู้สึกน้อยเนื้อต่ำใจของตัวเอง โอ้ ข้อยก็มีส่วนร่วมเด้ หลายคนก็มีส่วนร่วมเด้ เป็นหยังต้องไปยกยอสรรเสริญแต่คนคนเดียวนั้น มันรู้สึกบ่แฟร์นะ มันเป็นลักษณะแบบนี้หั้นนะท่านผู้ชมเอ้ย สรุปรวมแล้วเรื่องนี้ก็คงจะจบกันแบบความเข้าอกเข้าใจหั้นแหละ หัวหน้าวงออกมาเคลื่อนไหว เบรกเอง มาอธิบายเนาะ คิดดีๆ ว่าเป้าหมายของพวกเฮาคืออิหยัง คันกรณีว่าเป้าหมายคือส่งเสริมอ๊ะอาย คันว่าพวกเฮานี่มาทะเลาะกันอยู่หันหน้าทะเลาะกัน และอ๊ะอายก็จะยืนอยู่โดดเดี่ยวผู้เดียวหั้น และผู้ใดสิเบิ่งสิแยงอ๊ะอาย สกุณนพร ผู้ใดสิเป็นกำลังใจให้ลูกให้เต้า แล้วลูกเต้าก็บ่ฮู้จักสิไปห้ามผู้ใด อายุก็ยังน้อย เบิ่งพ่อฮักแม่ฮักทะเลาะกันอยู่แนวนี้อยู่ จักไผผิดจักไผถูกก็ถิ่มไปถิ่มมา สรุปรวมแล้วก็คือบอสนกว่าหั้นแหละ บ่มีผู้ใดอยู่ค้ำฟ้า บ่มีผู้ใดอยู่ฮอด 100 ปี อันใดพอให้อภัยกันก็จงให้อภัยกันเนาะ ผิดพลาดก็ต้องขออภัยให้กัน ท่านผู้ชม FC แฟนคลับ ก็หวังว่าเรื่องนี้ก็น่าจะจบแบบราบรื่นแบบชื่นมื่น บอสนกยื่นมือเข้ามาช่วยแล้ว คลิปนี้ก็ขอฝากฝังอีกคลิปหนึ่งให้กับแฟนๆ ของน้องอ๊ะอาย สกุณนพร อีกคลิปหนึ่งก็แล้วกันนะ ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นก็ส่งข่าวมาทักมาท้วงกันได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี